مٹ گئی، مٹتے ہیں، مٹ جائے گی ادا تیرو، نہ مٹا ہے نہ مٹے گا کبھی چرچا تیرو۔ سبحان اللہ۔ ইয়া রাসূলুল্লাহ, অনর সম্মান হনিক্কা হমাই ন ফারে, ন ফারে, ন ফারিবো। যারা হমাইতো চাই, তারা হমি যাইবো, তারা ধ্বংস অই যাইবো। অনর সম্মান সবসময় উজালা থাইবো, সবসময় নূরে নূরানি থাইবো। ডঁর গরি হঅ না, সুবহানাল্লাহ। কাফের মুশরিক, ইহুদি নাসারা, বেগ্গুন এক্কান অইয়েরে মদিনা শরীফত আইস্যে, নবীর নূরর বাত্তি নিবাই দিবার লাই। এই সমত আঁর নবী সাহাবা কেরাম লই বৈঠক গইল্লো। সাহাবারি, কাফের মুশরিক ইহুদি নাসারা বহুজাতিক বাহিনী বেগ্গুন এক্কান অইয়ে নূরর বাত্তি নিবাই দিবার লাই, আঁই নবীর নূরর বাত্তি, ইসলামর বাত্তি, কোরআনর বাত্তি নিবাইবার লাই। এহন তোঁয়ারার মতামত কি? সাহাবা কেরাম বেগ্গুনে মাথা নিচে বই লই, কারণ ইয়ান তো আদবর জাগা। সুবহানাল্লাহ। এডে মাতিবার জাগা নয়। خاموشی دلبری محفل میں چلانا نہیں اچھا، ادب پہلا کرینا ہے محبت کے قرینوں میں۔ সুবহানাল্লাহ। ডক্টর ইকবাল রহমতুল্লাহ আলাইহি হঅদে, অলি নবীর বৈঠকর মইধ্যে চিল্লাচিল্লি গরনত্তুন মুখ বন্ধ লাইস। কিয়া? খোদা ফাইবার লাই বড় হাতিয়ার, বড় মাধ্যম অইয়্যে দে আদব। ডঁর গরি সুবহানাল্লাহ। এতল্লা আঁরার সুন্নি জামাতর মইধ্যে আদব আছে না নাই? এই ছাত্র অক্কলে উস্তাদ অক্কলর আদব গরে, ছোড অক্কলে মুরব্বি অক্কলর আদব গরে, মুরিদান অক্কলে পীরর আদব গরে, গুনাগার অক্কলে আল্লার ওলি দেইলে আদব গরে, মদিনাওয়ালার নাম উডিলে জান দিয়েরে সম্মান গরে, ঠিক না বেঠিক হঅ না? যেহেতু আদবর মাধ্যমে খোদা ফায়, আঁরার দেশিত্তে হতা আছে দে, আদবে খোদা, বেয়াদবি খোদার গদা, ঠিক না বেঠিক হঅ না? এ চলদ্দে রে দুনিয়াদারি, ঠিক না বেঠিক হঅ না? যাক ভাই অক্কল, বন্ধু অক্কল, এই বৈঠকর মইধ্যে সাহাবা কেরামত উগ্গা বয়স্ক সাহাবা আছে। বেশি বয়স যার নাকি, আঁরার মাহফিলত তো বয়স্ক বয়স্ক আল্লার বন্দা আছে না নাই? ওই আঁর দাদা উগ্গা সাদা দাড়িওয়ালা, এন্ডইলে আরো বউত, ইনশাআল্লাহ, ওই তো আইস্যে। বুড়ো বুড়ি অক্কল তো আগে আইয়্যে দে হইত্তারি আঁই। তা আজিয়া মনে অয়, মনে গরি দেখেন হুজুরে ফর শুরু গরি, ফর নয়, এহনত্তুন শুরু। তারপরে কিছুক্ষণ পর আবার আঁই বয়ানি শঅর ছাড়ি দিয়ুম। যারাত্তুন মনে অয় তাড়াতাড়ি আইবা। তা ভাই অক্কল, বন্ধু অক্কল, উগ্গা বয়স্ক সাহাবা, যিবার নাম সালমান ফারসি রাদিয়াল্লাহু তাআলা আনহু। বয়স হদ্দুর? এক রেওয়ায়েতে হঅদে ইবা 250 বছর বয়স অইয়্যে। সুবহানাল্লাহ। অফর রেওয়ায়েতে হঅদে ও হন হান মারি হিসাব গইল্লে 350 বছর অইবো। সুবহানাল্লাহ। অর্থাৎ 1,24,000 সাহাবার মইধ্যে ইবাত্তুন বেশি বয়স ফাইয়্যে দে হনো সাহাবা নাই। ডঁর গরি সুবহানাল্লাহ। ইবা হঅদ্দে, ইয়া রাসূলুল্লাহ, অনর হতার উদ্দি হতা নাই, অনর হুকুমই আঁরার লাই বড় হুকুম। হুজুর, অনর সামনে মাতিবার অধিকারও নাই। অনে বারবার যেতে নির্দেশ দিতে লাইগ্যোন যে, তোঁয়ারার মতামত কি? হুজুর, অনর হাছে কদমর মইধ্যে হাল্লাইয়েরে এক্কান মতামত হইর, ইয়ান ন হইলেও বেয়াদবি অদ্দে তাল্লাই। হুজুর, আঁর বয়সর এক্কান অভিজ্ঞতা আছে। যেতে দুশমন চারহাইদ্দি ঘেরাও গরে, কেন্দ্রত ঢুকতো চায়, এই সমর মইধ্যে চারহাইদ্দি যদি গাঁড়া গরে, পরিহা হনন গরে, দুশমনে সহজে কেন্দ্রত ঢুকি ন ফারে। হামাই ঢুকতে চাইলেও গারার লামিয়েরে ঢুকা ফরে। গারার লামি ঢুকিবার সমত উঅরে তাই মাত্তে হোয়াইশ অয়, ডঁর গরি হঅ না সুবহান। পরিহার। আঁর নবী হঅদে, ঠিক আছে তো, তোঁয়ার হতা ঠিক আছে তো। ঠিক আছে সাহাবা, এহন চলো, চলো, জেহাদর ময়দানত, খন্দকর ময়দানত। ইয়ানরে খন্দকর যুদ্ধ হয়, কিয়া এডে গাঁড়া গরা গিয়ে দে। আবার জঙ্গে আহজাব হয় কিয়া, বউ জাতি কাফের মুশরিক এক্কান অইয়ে দে। আরবিত হিজবুনর বহুবচন আহজাব। যা হোক, আল্লাহর মেহেরবানি, আঁর নবী যেতে ডাক মাইজ্জে, সাহাবারে, চলো, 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 খন্দকর ময়দানত, দ্বীনরে জিন্দা গরিবার লাই, ইসলামরে জিন্দা গরিবার লাই, দ্বীন ধর্ম বাণী পৃথিবীর আনাচে কানাচে ফোঁছাইবার লাই, তোঁয়ারার নুরুন নবীর আল্লাহ বেয়াদবি গরেদ্দে বেয়াদব অক্কলর শাস্তি অইবার লাই জেহাদর ময়দানত চলো। এন হঅনর উয়ারে উয়ারে সাহাবা কেরাম কেইল বাঁধি ফেলাইয়ে, নবীর উয়ারে উয়ারে জেহাদর ময়দানত যাইবার লাই। ডঁর গরি হন সুবহান। হনো সাহাবায় ন হয় দে, আঁর বাজান তারা, মৌলানা সাব তারা আছে, হুজুর আঁত্তুন ফেট হরার, হুজুর আঁত্তুন মাথা হরার, হুজুর আঁর বউত্তুন অসুখ, হুজুর আঁর মাত্তুন অসুখ, আরাম হনিক্কা ন হয়। কিয়া? ইতারা হঅদে আঁর হায়াত মউত তো আঁর নবীর লাই। ডঁর গরি হন সুবহানাল্লাহ। موت و حیات میری دونوں تیرے لیے، مرنا تیری گلی میں، مرنا تیری گلی میں، جینا تیری گلی میں، مرنا تیری گلی میں۔ ডঁর গরি হন সুবহান। সাহাবা কেরাম হঅদে হায়াত মউত, ইয়া রাসূলুল্লাহ, দুনান অনর লাই। মরণ অইলেও ইয়া রাসূলুল্লাহ হই মইজ্জুম, বাঁচন অইলেও আঁর নবীর শান মান মাথার উঅর লইয়েরে বাইচ্চুম, দ্বীন ধর্ম লই বাইচ্চুম, ডঁর গরি হন সুবহান। তে রওয়ানা দিয়ে। যাইতে যাইতে খন্দকর ময়দানত যাইতে গিয়ে প্রচণ্ড শীত, ও শীতর মৌসুম হইলাম দে, প্রচণ্ড শীতর মৌসুম। মদিনা শরীফ শীত পড়লে বেশ গরি শীত পড়ে। আঁই অনারার দোয়ায় সাতবার হজ্জে বাইতুল্লাহ নসিব অইয়ে দে, একবারর মধ্যে সোনার মদিনাত গিয়ে দে, সব বেশি শীত পড়ে। অভাব। কিন্তু মসজিদুন নববী শরীফত ঢুকিলে এডে হনো শীত নাই, বাইরে ভিতরে হামলা। তো বুঝিত ফাইল্লাম দে, আরো বেশি শীত পড়ে, দান শীত পড়লে। যা হোক, সাহাবা কেরামে আবার আল্লায় ফরীক্ষাত ফেলাইয়ে, এই বছর খেজুর গাছত খেজুর হম ধইরগি, ফল গাছত ফল হম ধইরগি, অর্থাৎ উৎপন্ন দ্রব্য, গাছ গাছালা ফল ফ্রুট হম ধইরগি। আঁরাত্তুন যেন বউত মাঝে মাঝে ধান মধ্যে ধান ফোকা আইয়েরে ধান নষ্ট অই যায়গই দে এইল্লা আছে না নাই? আছে। বর্মা চান্ডালি হঅদে। এনে ধান ফাইক্কে ফানর ডইল লাগে আর সাইড দুয়ো ধানও নাই। এহন আল্লায় ফরীক্ষাত ফেলাইয়ে, সাহাবা কেরাম হঅদ্দে, নবীর হুকুম ফাইয়েরে, আঁরা কেইল বাঁধিয়েরে, ফরিহা হনন গরির, খন্দকর গারা হনন গরির। এডে আঁরার বাংলাদেশত গারা করনের, সৌদি আরবর গারা করন বেশ হষ্ট, বেশ কম আছে না নাই? এডে তো মেডি, তাড়াতাড়ি গরি ফেলাইত্তারে। এডে ফাত্তরি জমিন, ঢাং ঢাং কোদাল, ফোয়ারা ফইজ্জন্ত বেঁকা অই যায়গই, হষ্ট বেশি। গারা করের, গারা করদ্দে সমর মধ্যে হঠাৎ গরি দেহা যাদ্দে বিরাট উগ্গা ফাত্তর ফরিগি। হাদিসর এবারত, فإذا أرزت لنا كدية। বড় উগ্গা ফাত্তর ফইজ্জে, ফাত্তর ইবা ভাঁইতো ন ফারের, তুলিতো ন ফারের। ফাত্তর ইবা ভাঁই ন ফাইল্লে, তুলি ন ফাইল্লে গারা ন অয়। বউত সমত আঁরা টিউবওয়েল গারে দে, এডে ফাত্তর ফইল্লে, সেন্দি মিক্কা যাই ন ফাইল্লে, ইয়ত্তুন লারিয়েরে টিউবওয়েলর পাইপ গারে না ন গারে? গারে। বড় দুঃখত ফরগি, ফাত্তর বড় দে, বাঁইতো ন ফারের, তুলিতো ন ফারের, হষ্টত ফরগি। সাহাবা কেরাম হনো দুখ ফাইলে, হনো হষ্ট ফাইলে, হনো মুসিবত ফাইলে, সরাসরি আঁর মদিনাওয়ালা নবীর দরবারত যাইতো, ডঁর গরি হন, সুবহানাল্লাহ। অনরা জানন, মদিনা শরীফর মধ্যে ঝড় বৃষ্টির অভাব অইয়ে, যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ঝড়র অভাব অইয়ে দে, জুমার দিন। আঁর নবী ইশারা গরি মতো ঝড় ফরাত ধরগি, ডঁর গরি হন, সুবহানাল্লাহ। এই লাম্বা ঘটনা অনরা জানন। সাহাবা কেরাম হত আদব, ইয়া আঁরার ভাই হট্টাই আঁরারে গোমরা গরে দে, ও নবীত্তুন ন চাইয়ো, নবীত্তুন চাইলে বেদাত অইবো, শিরিক অইবো, এইল্লা হয় তো আছে না নাই? তো আদ্দা ঠিক আছে, নবীত্তুন চাইলে বেদাত অয়, শিরিক অয়, তোরা কা মাইনষত্তুন চঅস? ওয়ান মাদ্রাসাল্লা চাঁদা দ, ধানতলির মৌসুমদি লাই লইয়েরে, চালা লইয়েরে, ঘরে ঘরে যা, অ মা হালা অক্কল আঁরারে দুয়া ধান দ, মাদ্রাসাল্লা হয় না ন হয়? তই লইতে চইতে বেড়াইন্না মাইফোয়া মরদত্তুন চঅন্নান জায়েজ অইলে, তো উম্মত অইয়েরে নবীত্তুন চঅন্নান নাজায়েজ অদ্দে না? ফতোয়া তাই তাই এইল্লা বেয়াহইল্লা ফতোয়া আর আছে না? নাই হঅ না। আল্লাহ তাআলা নবীরে বেগ্গুন দিবার মালিক বানাইয়ে, ঠিক না বেঠিক হঅ না? গুদুয়া হাদান না বাজি, আনর আল্লাহ, الله يعطي وأنا قاسم। আল্লাহ বেগ্গিন দইয়া, বেগ্গিন বাড়ইয়া, আঁই নবী, ডঁর গরি হন, সুবহানাল্লাহ। لا ورب العرش جس کو جو ملا ان سے ملا۔ لا ورب العرش جس کو جو ملا ان سے ملا، بٹتی ہے کونین میں نعمت رسول اللہ کی۔ সুবহানাল্লাহ। আঁর আল্লাহ হতে তো খোদার কসম গরি হদ্দি। لا ورب العرش, আরশওয়ালা খোদার কসম, আরশর মালিক খোদার কসম গরি হদ্দি, দুনিয়ার অনর যত ডইল্লা নিয়ামত আছে, তোরা নিয়ামত যুন ফঅর, ইন বেগ্গিন আল্লায় নবীরে দিয়ে, নবীর মাধ্যমে ফঅর দে, ডঁর গরি হন, সুবহানাল্লাহ। بٹتی ہے کونین میں نعمت رسول اللہ کی۔ ডঁর গরি হন, সুবহানাল্লাহ। হুজুর, অনে এইল্লা কসম গরি কেনে হঅ? হয়তো কসম গরি হইতে দি কোরআন হাদিস দলিল আছে দে। ডঁর গরি হন, সুবহানাল্লাহ। যা কি কেউ ন জানি নালি দে বিষয়। তাই সাহাবা কেরাম দুঁর দিয়ে দে আঁর নবীর হাঁছে। কিল্লা হতার গোড়া খেয়াল রাইক্কো। ওই ওয়া ফাত্তর তুলিতো ন ফারের দে, বাঁইতো ন ফারের দে। হুজুর, ইয়া কেন গইত্তাম? আঁর নবী অদনে, আঁর নবী নেতা অক্কলরে হইল্লা আদর্শ শিক্ষা দিয়ে চঅ। দুনিয়ার প্রশাসক অক্কলর বড় অন প্রশিক্ষণ দিয়ে দে আঁর মদিনাওয়ালা নবী, ডঁর গরি হন, সুবহানাল্লাহ। আঁর নবী দেরি ন গরেন। فأخذ المعول। বাবা, হাদিসর শব্দ। فأخذ المعول। আঁর নবী ফোঁয়ারা আতত লই, সুবহানাল্লাহ। বই বাবা, বই। কি বাবা, বই, বই, কি বাবা, বাপ ফুতে কান্দে বইতে না, বই। দুরূদ শরীফ পড়ো, সালাতুন ইয়া। আচ্ছা, এরা এরা আইবো না। তাই ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কল, আঁর মদিনাওয়ালা নবী দেরি ন গরেন। সাদে فأخذ المعول, আঁর নবী ফোঁয়ারা আতত লই। সুবহানাল্লাহ। وبطنه معصوب بحجر। আঁর নবীর ফেট মোবারকর মধ্যে ফাত্তর বাঁধা। সুবহানাল্লাহ। আঁরা মুরত্তুন, ফারত্তুন, গাছ-গাছালা, বাঁশ লই আইয়ে দে বউত ভাই, এ বল্লা আইলে, ওই চাদর এক্কান কেইলত বাঁধে না ন বাঁধে? বগর জাতনান হম লাইবাল্লাই, গত বল দেহাইবাল্লাই। আঁর নবীয়ে ফাত্তর বাইন্দি, সাহাবা কেরাম হদ্দে, ولبثنا ثلاثة أيام। لا نذوق ذواقا। আঁরা 3 দিন ফইয্যন্ত উইস্যে ফেট ভরিয়েরে হানা ন ফাই, তিরাশ ভরি ফানি ন ফাই। কিন্তু হষ্ট ফাইলু, নবীর ডাক, নবীর এই ময়দান ছাড়ি ন যাই। ডঁর গরি হন সুবহানাল্লাহ। আঁর নবী যেত্তে সেকেমর মইধ্যে ফাত্তর বাইন্ধে দেইক্যি, ওই জাবের রাদিয়াল্লাহু তাআলা আনহু ইবার অন্তর ভাঁই উইট্যে। ইন্দি তো আঁর নবী সেকেম মোবারকত ফাত্তর বাইন্ধে দে, আঁরা উম্মতরে আল্লাহত্তুন রহমত লই দিবার লাই উগ্গা বাহানা গইজ্যে। সুবহানাল্লাহ। আর নইলে যে নবীয়ে এক ফোয়াইত্তা হানা হাইয়েরে 40 দিন, 41 দিন রোজা রাখে, এডে চেহারা মোবারক ন ফোয়ায়, ফেডর মইধ্যে বং নাই, হনো দুর্বলতা নাই। এই নবীত্তুন কি ফাত্তর বাঁধা বা না? তারপর ফাত্তর বাইন্ধে দে, আঁর খোদা যেত্তে দে, ও বন্ধু, তুঁই ফাত্তর বাইন্ধো দে, আঁত্তু ফেট ফরের দে। হদ্দে যে ঠিক আছে, আল্লাহ তোঁয়াত্তুন ফেট ফরিলে, আঁর ইক্কা চাইয়ের আঁর উম্মত্তুন গছিল। সুবহানাল্লাহ। বিভিন্ন ঘটনা আছে, কেন যারাই। এরফরে জাবের রাদিয়াল্লাহু তাআলা আনহু দেরি ন গরে, তাড়াতাড়ি বাড়িত গিয়ে, বাড়িত যাইয়েরে বিবির লগে দেহা গইল্লো। বিবির লগে দেহা গইজ্যে দে, যে বিবিজান, যে আঁই আইস্যি দে ঘরর মইধ্যে এক্কান বড় আশা লই। কি আশা? হদ্দে আশা অইয়্যে দে, আঁর নবীর নুরানি ফেট মোবারকত ফাত্তর দেইক্যি দে হইজ্জা বাঁই যার গই। ও আঁর নবী আঁরারে খোদারে গছাই দিবার লাই এতিন হষ্ট গরে না? তাই আঁত্তুন এক্কানা বড় আশা অইয়্যে দে, মদিনাওয়ালা নবীরে দঅত দিয়ুম, দঅত দিয়েরে দুয়া হানা হাবাইয়ুম, অনর মতামত কি? সুবহানাল্লাহ। মাইয়াফুয়া ইবা নেককার না বদকার? বড় গরি হন। মাইয়াফুয়া অইলে, মাইয়াফুয়া তেল্লি অনুষ্ঠান তো বউত উড়ে। আইজকাল তো আঁরার মা বইন অক্কল নিজর মূল্য নিজে হারাই ফেলাইয়ে, ঠিক না বেঠিক হঅ না? আঁর নবীয়ে আঁর মা বইনর মূল্য বাড়াইয়ে, তারার সম্মান। কিন্তু আঁর মা বইন অক্কল আঁর নবীর তরিকা বাদ দি আজিয়া নিজর সম্মান হমাই ফেলাইয়ে, ঠিক না বেঠিক হঅ না? অনরা জানন, কোরআন শরীফত 114 সূরা আছে। এর উগ্গা সূরার নাম সূরাতুন নেসা। হন সূরাতুন নেসা? সূরাতুন নেসা মানি মাইয়াফুয়া অক্কলর সূরা। আরবিতে ইমরাতুনর বহুবচন নেসা। ইবা জমা মিন গায়রি লফজ হয়। অর্থাৎ যিবার ওয়াহিদর ডইল্যা জমার ডইল্যা। এই সূরা নেসা নাম লাইক্যে দে ইন আঁর নবীর ইশারা আছে। মাইয়াফুয়া অক্কলর মন্নান বড় ছোড আছিল। আইয়ামে জাহেলিয়তত মাইয়াফুয়া অক্কলর বেশি জুলুম গইত্তো। অনরা শুইন্নন, মাইয়াফুয়া অইলে দুনিয়াত জলা জিয়াতা হবর দিতো, ডঁর গরি হন না, নাউজুবিল্লাহ। এত অলগানি গইত্তো তো জলা জিয়াতা বাফ অইয়েরে নিজর মাইয়াফুয়ারে হবর দিতো। এহনো হেরম শরীফর পাশে জিয়াতা হবর দিতো দে হবরস্থান ইয়ান আছে। হত জালেম। এক্কান দয়া মায়া ন আছিল। হরা হরা অই বেড়াদ্দে। এতর বেয়াদব হতা কেন হয়? হায়াত ফুরাই দে মরি দে, ঠিক না বেঠিক হঅ না? বিসমিল্লাহির রহমানির রহিম। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. সুবহানাল্লাহ। আল্লাহ হদ্দে হায়াতর বাজে শেষ অই যাইলে, ইবা গরিব অক, তবাঙ্গর অক, ছোড অক, বড় অক, জোয়ান অক, মাইয়াফুয়া অক, মরত অক, হায়াতর বাজে শেষ অইয়্যে, 1 সেকেন্ড আগেও ন, 1 সেকেন্ড ফরও ন, ওয়ার ওয়ার যাগই ফরিবো, ঠিক না বেঠিক হঅ না? তা আল্লাহর হতার উদ্দে হনো হতা আছে না? তো মাইয়াফুয়া জামাই হইয়্যে বলি তোর দলে বেয়াদব হন আছে? মাইয়াফুয়ার মন ছোড গরি ফেলি। হনিক্যা বিয়া ন গইত্তো। জামাই হইয়্যে, মাইয়াফুয়া হইয়্যে রে। আঁর মদিনাওয়ালা নবী, দয়ার ভান্ডার নবী। আঁর নবীর ডইল্যা দয়া আছে না? হে আঁর নবী দয়ায় যে মাইয়াফুয়া সান হরে, এই মাইয়াফুয়া বেফরদা অইয়েরে আইজ হদ্দুর বরবাদ গিয়ে। وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بر لانے والا۔ ডঁর গরি হঅ না সুবহানাল্লাহ। আঁর নবী রহমতর ভান্ডার। তা আঁর নবীয়ে সর্বপ্রথম অনারা জানন, জাহিরি বয়স যেত্তে 25 বছর, আসল বয়স হদ্দুর নাই, অইন্য ওয়াজত অনারারে ইশারা গইজ্জি। হনিকার সাইধ্য নাই নুরানি জগতর বয়স হিসাব গরিবার লাই। জাহিরি বয়স যেত্তে 25 বছর অইয়ে, আঁরার মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার বয়স এত্তে 40 বছর। সুবহানাল্লাহ। ইয়ার আগদি আরো দুয়া স্বামী আছে। আঁর মদিনাওয়ালা নবী বিধবা মাইয়াফুয়ারে ফথমে শাদি গরি মা বইনর শান উজালা গরিয়ে দে, মন বড় গরিয়ে দে। উম্মত, বিধবা মাইয়াফুয়া বিয়া গরন জামাই হইয়ে হন, ইন অনর জামাই হইয়ে হন নান হারাম, এইল্লা বেকইচ্ছা হতা ন হইস। বিধবা মাইয়াফুয়া তো প্রয়োজন অইলে শাদি গরন নান আঁই নবীর সুন্নত। ডঁর গরি হঅ না সুবহানাল্লাহ। আঁর নবী মাইয়াফুয়ার শান বাড়াইয়ে না হমাইয়ে? শুধু ইয়ান নয়, সমহম। হনো উগ্গুয়া মাইয়াফুয়া তালাক দিলে, হয়তো তালাক দিয়ে অথবা স্বামী মারা গিয়ে, ইদ্দতে ওয়াফাত 4 মাস 10 দিন, 4 মাস 10 দিন ফইয্যন্ত স্বামী মারা যাইলে ইবাত্তুন ইদ্দত ফালন গরা ফরিবো, আর উগ্গুয়া স্বামী লইত ফাইত্তো ন। আর আনে তালাক দিলে, বিসমিল্লাহির রহমানির রহিম। ইয়াতারাব্বাসনা বিআনফুসিহিন্না সালাসাতা কুরুইন। সুবহানাল্লাহ। আল্লাহ হদ্দে, আঁরার হানাফি মজহাব অনুযায়ী ইবাত্তুন তিন কুরু, 3 মাস ধরো না, আঁরার দেশত্ত ভাষায় 3 মাস 13 দিন হঅ দেরি, ইদ্দত ফালন গরা ফরিবো, ডঁর গরি হঅ না সুবহানাল্লাহ। কিন্তু এই জারফুয়া অক্কলে স্বামীর যদি মারা গিয়ে দে অয় অথবা তালাক দিয়ে দে অয়, তারা বিলর মাঝে সিলর বাঁ এক্কান বাঁধি দিতো। গম ভরি ডেরগে ঘুম যাই ন ফাইত্তো। হাইল্লা গা গাই ফেলাই লাইত্তো। হানা ফিনা দিতো দে লবণ ছাড়া, নুন ছাড়া। নুন ছাড়া হানার হনো মজা আছে না? গোসল গরিবার ফানি ন দিতো। ফেহানা ফেসাব গরিয়েরে ফরিষ্কার এস্তেঞ্জা গরিবার সুযোগ ন দিতো। গোডা এক বছর ফেলাই রাইত্তো। বউত মাইয়াফুয়া ডরে ভয়ে বিলর মাঝে দে হাইল্লা গাই দি। ডরে ভয়ে হানা ফিনার অভাবে এদ্দুর মারা যাইতো। আর হনিক্কা যদি বাঁচি থাইলে ইবারে গাদির সওয়ার গরাইতো, ছঅলর লাদি হতা হলুদ দিতো, চাইরমিক্কা ঘুরাইতো, মানুষ দেইলে মেলা মাইরতো, তহন বুইজ্জো দে এ বেডির ইদ্দত শেষ অইয়ে। নাউজুবিল্লাহ মিন জালিক। হত মাইয়াফুয়ারে লাঞ্ছনা দিতো। কিন্তু আঁর মদিনাওয়ালা নবী রহমতর ভান্ডার আই হদ্দে, ও আঁর উম্মতর মাইয়াফুয়া, তোঁয়ারার সম্মান আঁই বাড়াই দিলাম, তোঁয়ারা চাইরগান হাম ঠিক রাখো, তোঁয়ারারে সহজে বেহেস্ত দিয়ুম। সুবহানাল্লাহ হন। ক্বালান নাবিয়্যু, বড় গরি হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, আল মারআতু ইযা সাল্লাত খামসাহা ওয়া সামাত শাহরাহা ওয়া আতাআত বালাহা ওয়া হাফিজাত ফারজাহা ফাতাদখুলু মিন আইয়্যি বাবিন শাআত মিন আবওয়াবিল জান্নাহ, আও কামা ক্বালান নাবিয়্যু, বড় গরি হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর মদিনাওয়ালা নবী হদ্দে, এই আঁর উম্মতর মাইয়াফুয়া, তোরা ইমান আকিদা ঠিক রাইয়েরে। মাইয়াফুয়ার মধ্যে হত বিরাট বিরাট ইমানদার আছিল, হইত ফারো নি? ডঁর গরি হন না সুবহানাল্লাহ। মাশাআল্লাহ, আঁর মুরব্বি আগে দুরূদ শরীফ পড়ো, সালাতুন ইয়া। মাশাআল্লাহ, বইয়েন, বইয়েন, মাশাআল্লাহ। ও আজিয়ার মাহফিলর সভাপতি আগে গো বা। তোঁয়ারা এতন সভাপতি সাব নয় দেখ খেয়াল চিন্তা গইত্তো লাগে, আল্লাহ তারা আইজ সভাপতি সাব আগে। আলহামদুলিল্লাহ হঅ। যাক, হতার খেয়াল গইজ্জো। আঁর নবীয়ে হদ্দে, যে মাইয়াফোয়া আকিদা ঠিক নাই, মাইয়াফোয়ার মধ্যে হেন মাইয়াফোয়া আছে রে, যুনর আকিদা দেইলে আঁরা মরত ফইয্যন্ত বেহুঁশ থাকি। وكانت رابعة العدوية تصلي في اليوم والليل 1000 ركعة، وقالت: ما أريد بها ثوابا. হযরতে রাবিয়া বসরি রাদিয়াল্লাহু তাআলা আনহা, তাঁই বয়ান ফরমাদ্দে, তাঁই দিনে ফাঁচ ওয়াক্ত নমাজ আদায় গরি, নমাজর ফর ফর দিন রাইত 24 ঘন্টা ভুতরে 1000 রাকাত নফল নমাজ ফইত্তো। এর 10 দলিল্লা নমাজ আছে, সালাতুত তসবিহ নমাজ তো লই, তাহাজ্জুদর নমাজ লই, আর আওয়াবিনর নমাজ লই, সালাতুল ইশরাক লই, সালাতুদ দুহা লই, এন লইলে 1000 রাকাত নফল নমাজ ফইত্তো প্রতিদিন, একদিন নয়, জীবনর প্রতিদিন। তারপর হদ্দে, আঁই এই রাইত দিন 24 ঘন্টার ভুতরে এতিন হষ্ট গরিয়েরে 1000 রাকাত নফল নমাজ ফরিদ্দি, খোদার কসম, নমাজ ফরিদ্দি সওয়াবল্লাই নয়। সুবহানাল্লাহ। আঁই সওয়াবল্লাই নমাজ ন ফরি। ওমা, মানুষ সওয়াবল্লা ফরান দি ফেলা, তুঁই সওয়াবল্লা নমাজ ন ফরো, তার মানে কি? হদ্দে না, না, আঁর এক্কান ভিতর গিয়া আছে। ইয়ান অইয়ে দে, আঁর খেয়াল অইয়ে দে, এই নমাজর মাধ্যমে কিয়ামতর ময়দানত আদম আলাইহিস সালাম তদি লই ঈসা আলাইহিস সালাম পর্যন্ত সমস্ত নবী রসুল অক্কল যেতে থাইবো, আঁর নবীয়ে এহর হতা হইবাল্লাই, ও নবী অক্কল, তোঁয়ারার উম্মতত আঁর রাবিয়া বসরির মতো উগ্গা মাইয়াফোয়া দেহ চাই, যিবা দিন রাত 24 ঘন্টাত 1000 নমাজ ফইত্তো, তো তারা দেখাইত থাইক্তা নয়। আঁর নবীয়ে আঁরে লই এক্কানা বাহাদুরি গরিবাল্লাই, নুরুন নবীরে খুশি গরিবাল্লাই, এতিন হষ্ট গরি নমাজ ফরিদ্দি, ডঁর গরি হন, সুবহান। তো তুঁই এইল্লা আকিদা, ইয়া তো বউত মৌলভী অক্কল পর্যন্ত হিমশিম হার দমা, নবী হইলে খুশি অইতাম, আল্লাহ খুশি অইতাম। তুঁই বেতন বেশ বুঝো তো না? আচ্ছা, আচ্ছা, এ রাবিয়া বসরি রাদিয়াল্লাহু তাআলা আনহু বউত বড় হাস্তি, ইবা এইল্লা গরি নমাজ ফইত্তাল্লাই, নমাজ হদ্দে, তুই নমাজওয়ালা অইবার আগে ইমানওয়ালা অওয়া ফরিবো। সুবহানাল্লাহ। নমাজ হদ্দে নমাজওয়ালা অইবার আগে কি অওয়া ফরিবো? ইমান হদ্দে ইমানওয়ালা মানে বুঝ্যোন না, যিবা নবীওয়ালা ইবা ইমানওয়ালা। সুবহানাল্লাহ। ইমানর মূল অইয়ে দে আঁর মদিনাওয়ালা নবী, ঠিক না বেঠিক হঅ? তাই যে মাইয়াফোয়ায় আকিদা শুদ্ধ গরি ফাঁচ ওয়াক্ত নমাজ ফরিবো, রমজান মাস আইলে রোজা রাইবো। মা বইনরা আবার রোজাল্লা হোয়া ন ফরে। ইতারা হুজুর আঁর বাজান তারা সাজান তারা তো বুঝাল, ওবা, এই মাসর নফল রোজা হউ আছে, এই হন তারিখে এই রোজা, ওই রোজা, আঁরা বুঝাল রোজা রাইবাল্লা তৈয়ার আছে, কি নমাজল্লা মুশকিল অইয়ে দে। তাই রমজান মাসর রোজা রাইবো ঠিকভাবে, وأطاعت بعلها, স্বামীর লই হনো কিসিমে বেয়াদবি ন গরিবো। যেদ্দুর ক্ষমতায় ফারে স্বামীর খেদমত আঞ্জাম দিবো। وحفظت فرجها, লজ্জাস্থানরে হেফাজত গরিবো, তার মানে পর্দা মোতাবেক চলিবো। যেই মাইয়াফোয়ায় পর্দা মোতাবেক চলিবো, পর্দা মানে মাথাত হঅর ফেলাই দন, ইয়ান পর্দা না? ন বুলে হঅ না। ফেডর ফিডর হঅর ফেলাই দন পর্দা না? রোডে ঘাডে মরদর মতো দুড়াদুড়ি গরন পর্দা না? হায় হায়, বড় আফসোস। আগর যুগর মধ্যে আঁরার হুজুর অক্কলে কোরআন শরীফ তাড়াতাড়ি শিখাইবাল্লাই হরফে হাজাইয়া ফরাইতো দে, আলিফ বে তে সে, এই বুড়া বুড়ি অক্কলে এইল্লা ফরিয়ে দে। তা এমন হদ্দে দে আলিফ বা তা সা। মাঝদি গরি ফরাইতো দে, এক্কানা তাড়াতাড়ি অক্ষর চিনিবাল্লাই, আলিফ হা আলি, বার নিচে এক নুক্তা, তার উঅর, সার উঅর, ইয়ার মা খালা হতা দেখ দি, ফেট হালি, ফিট হালি, ডাক হালি, হোয়ালর উঅর এক নুক্তা। এইল্লা আছে না হঅ না? কিরে বা, তোঁয়ারা খেয়াল ন গরো ফাল্লা। মাথার হতা কেন হইর, মাথার হতা ফেলাই দিয়ে বউত আগে। ফেডত হঅর নাই, ফিডত হঅর নাই, ঢাকত হঅর নাই, এন্দুর মাইয়াফোয়ার ডইল্লা হোয়ালত সুন্দর উগ্গা দিয়ে না ন দে? আঁরা অলা আশা গরি বই লই দে মা ফাতেমার ফোঁয়ারে বেহেস্ত। ধুত্তুর হোরা কোয়ালি। তুই হন মা ফাতেমার ফোঁয়ারে বেহেস্ত যদ্দে? তোল্লা জর্জ বুশর বউ বই লই, ডব্লিউ বুশর বউ বই লই, কে অনর বিল ক্লিনটনর বউ বই লই, সেরুইন্নার বউ বই লই, ওবামার বউ বই লই, ইতারা হয় দে, তুই এক জাত, আঁই এক জাত অইলে কি অইবো? মুলুদে দুনোজন লান্ডা জাত, আঁই একত্তর জাহান্নামত যাইগই, ঠিক না বেঠিক হঅ না? মা খালা, পর্দা ছাড়া হঅ ন ফারি। وعدہ میں تم ہو نصاریٰ تو تمدن میں ہنود، یہ مسلمان جنہیں دیکھ کے شرمائیں یہود۔ সুবহানাল্লাহ। ডক্টর ইকবাল রহমতুল্লাহ আলাইহি লেখেন, দার্শনিক। وعدہ میں تم ہو نصاریٰ تو تمدن میں ہنود، یہ مسلمان جنہیں دیکھ کے شرمائیں یہود۔ সুবহানাল্লাহ। আঁর ডক্টর ইকবাল রহমতুল্লাহ আলাইহি হদ্দে, وعدہ میں تم ہو نصاریٰ, এই মাইয়্যা মরদফোয়া, তোরা হর সর খ্রিস্টান অই গেছ গই, ঠিক না বেঠিক হঅ না? প্রায় মাইয়্যাফোয়াত্তুন খ্রিস্টানি পোশাক, ঠিক না বেঠিক হঅ না? ছিবা ফ্যান্ট ফিন্দের, এই চাইরমিক্কা সদর বদর ইনাত্তে হত লজ্জা লাগে। এক কথায় খ্রিস্টানি পোশাক। ইহুদি নাসারার পোশাক। تمدن میں ہنود, আর হদ্দে চাল চলন এন্দুর ডইল্যা। এন্দু আজান দিলে মসজিদ যায় নে? ন যায়, হঅ না বা। ইয়া আঁরার বউত ভাই বন্ধু অক্কল, মসজিদর এবাদতখানার বৈঠকখানা আরাম ফাইয়ে দে বউ বউ গম মারে, মুয়াজ্জিনে আজান দিবে ফান লাইলে ফারানা তুলে দেয় যায়গই দে, আছে না নাই? কিরে ওরা এতন বই লইস দে, মুয়াজ্জিনে আজান দের দে। মা বইনও বউত আছে দে, আজান দিয়নর ফরও, আওয়াজ হস ইন্দি এক্কান দি, ইন্দি এক্কান দস, হক লই হক। দরুদ শরীফ পড়ো, সালাতুন ইয়া। বুঝছি, বুঝছি আবার। আঁর আরফাতুল ইসলাম, এ নাত গজল বা শেষ দি ফরি দিবে। ইবা কিল্লা হই ন ফারি, যেহন মিক্কা যায় হয়, হুজুর এক্কানা হইয়ন না, এক্কানা হইয়ন না। তা আঁত্তুন আমল গরিলে 1000 বার হইয়ন। আল্লাহ আমল গরিবার তৌফিক দঅক, আমিন হঅ। ইন মাইয়াফোয়ারে কিল্লা টানি লই হইতারা না, আঁর বাজি এক্কানা ইশারা গরি দে। আর ন দিলে নাক সিধা উড়ি উঠে যাইতাম গই। আঁই তো বাজি তুই টেনশন ন গরিস, আঁই হতাত্তুন হতা বাইর গরি মসলা হই দিম। দরুদ শরীফ পড়ো, সালাতুন ইয়া। আল্লাহুম্মা সাল্লি। তো নবী না। আল্লাহ তুমি দয়া করো, নসিব করো মদিনা। আল্লাহ তুমি নসিব নবীজিকে না দেখাইয়া কবর দেশে নিও না। আল্লাহুম্মা। নবিয়না। আল্লাহ, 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 আঁর মা বইনরে পর্দা মোতাবেক চলিবার তৌফিক দঅ। তে ভাই অক্কল, বন্ধু অক্কলে, অনে ডক্টর ইকবালে হদ্দে, আঁরা বরবাদ যাইদ্দে কিল্লা হইত্তারন নি, আঁরার চাল চলনে, আঁরার হঅর সঅরে খ্রিস্টান অই গিয়ি, চাল চলনে হিন্দু অই গিয়ি গই, এন বরবাদ গিয়ি দে, আঁরার চাল চলন দে, লেবাস পোশাক দে, ইহুদি নাসারা পর্যন্ত আঁসের দে, হদ্দে আঁরা কি বরবাদ গিয়ি, ইয়াত্তুন বেশি বরবাদ গিয়ি মুসলমানর মাইয়াফোয়া, ঠিক না বেঠিক? হ্যাঁ, হদ্দে না, ডক্টর ইকবাল রহমতুল্লাহ আলাইহি হদ্দে। وعدہ میں تم ہو نصاریٰ تو تمدن میں ہنود، یہ مسلمان جنہیں دیکھ کے شرمائیں یہود۔ আল্লাহ ডক্টর ইকবালর কবররে জন্নতর আলা মকাম গরি। বহুত বড় হস্তি। যাউক, ওই মাইয়াফোয়া আকিদা শুদ্ধ গরি, মাইয়াফুয়া অক্কলর আকিদা হইতো তাইলে ইন আলিদা ওয়াজ। ওহুদর ময়দানত আঁর নবী শহীদ অইয়ে বুলি হইয়ান মাইয়াফুয়া দফর দফর আছার হাত ধরি, সুবহানাল্লাহ। আর উগ্গুয়া হয় দে, অবুক, আঁই যতন আঁর নবী ন দেহি এতন শান্তি নেই। হেডে মাইয়াফুয়া অক্কলে জুনে এহন ময়দানর হানা তৈয়ার গরের, উনে নবী শহীদ অইয়ে বুলি খবর ফাইয়ার, হানা আতত্তুন ফেলাই দি, চুলত অইন দি দি, বেশ আত ফেলাই দি, ফোয়া হোলত লই দিবা, ফোয়া হোলত্তুন ফেলাই দি, কিরে? হয় দে আঁই ফোয়া কিত্তাম, হানা কিত্তাম, ঘরবাড়ি কিত্তাম, আঁত্তুন তো নবী লাইবো দে। সুবহানাল্লাহ। তারপর মাইয়াফুয়া উগ্গুয়া হয় দে, আঁই সওয়াব গুনাহ ফরর হতা, আগে দে আঁই ওহুদর ময়দানত যাই নবী চাইছি। সুবহানাল্লাহ। ইন ঘটনা হইবার সময় নাই। তাই মা বইন অক্কল যারা সুন্নি আকিদা লইয়েরে ফাঁচ ওয়াক্ত নামাজ ফরিবো, রমজান শরীফর রোজা রাইবো, পর্দা হইলাম দে পর্দা মোতাবেক চলিবো। আঁর ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হইল্লা পর্দাওয়ালা আছিল দে। কিয়ামতর ময়দানত বলে আল্লাহ ডাক মারিবো দে, গুদ্দু আবসারাকুম ইয়া আহলাল মাহশার। এই কিয়ামতর বাসিন্দা যারা, বেগ্গুনে মাথা এমিক্কা গরি ফেলা। এহন আঁর ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ফুলসিরাত ফার অইবো, 70,000 হুর লইয়েরে। আঁর ফাতেমা দুনিয়াত যেন হনো মরতর চেহারা চন দূরর হতা, চাইয়া পর্যন্ত ন চায়, বড় পর্দাওয়ালা। কিয়ামতর ময়দানত বিল্লা মরত দেইলে আঁর ফাতেমাত্তুন শরম লাইবো। তোরা হল্লা নিরা ফেলা, রসুলর বেটি ফুলসিরাত ফার অই যা, ডঁর গরি হঅ না সুবহান। মা হালা, হরো পর্দা, এহনো সময় আছে, তাড়াতাড়ি পর্দাওয়ালা অই যা। তার হট্টা হয় দে হুজুর, ওয়াজ ইন এ যুগত হারে না, ডঁর গরি হঅ না নাউজুবিল্লাহ। গোটা দুনিয়া বেগ্গুয়া মাইয়াফুয়া চালার, আবার তুঁই হদ্দে পর্দা। ও না হারে। আচ্ছা, এক্কান হতা হই, অনরা ব্যাঙ মাছ চিনো না? ন চিনর কা? আঁই চিনিঙ্গে, তোঁয়ারাও চিনিঙ্গে। ব্যাঙ মাছ, ফুইয়া মাছ, ফুইয়া মাছ, এই ফোয়ানাত থাকে নে ফুডুর ভুতরে? বড় গরি হঅ না। ফুইয়া মাছ যেদ্দুর লাম্বা নাম, ইতে কি এদ্দুর লাম্বা মানুষ না? বহুত হট্টা আছে দে, নাম লাম্বা, হাম ছোড, ঠিক না বেঠিক হঅ না? ইয়ো হট্টা হেন তেন ফালানা দশানা মোড়ে ছোড, ঠিক না বেঠিক হঅ না? ফুইয়া মাছ আর দের ব্যাঙ মাছ হডে থায়? ফুডুর ভুতর থায়, কিন্তু গাত ফুড লাগে না? বড় গরি হঅ না। অবুক, ফুইয়া মাছ আর অনর ব্যাঙ মাছ যদি ফুডুর ভুতর থায়, যদি নিজর গাত যদি ফুড ন লাগে দে হয়, তা আঁরার মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা আইয়ামে জাহেলিয়তত থাকা অবস্থাত এন পর্দাওয়ালা আছিল দে, সমস্ত কাফের মুশরিকে ফতোয়া দিয়ে দে ইবা তাহেরা, পাক পবিত্র, বড় চরিত্রর ওয়ালা মাইয়াফুয়া। তই যদি ফুইয়া মাছ এদ্দে যদি ব্যাঙ মাছ যদি ফুডুর ভুতর থাইয়েরে যদি গাত ফুড ন লাগে দে অয়, ও মা হালা, আল্লাহর ইক্কা চাই, রসুলর ইক্কা চাই, দুনিয়ার লেন্ডা ফুন্দা, লেন্ডা সমাজ ন চাইয়েরে ঠিকভাবে চলিলে, খদিজাতুল কুবরার উয়ারে খাতুনে জন্নত, ফাতেমার উয়ারে বেহেস্ত ফাইবা, ডঁর গরি হঅ না সুবহান। ইচ্ছা গরিলে উপায় অয় না ন অয়? তখন নবী হদ্দে, এই পর্দা মোতাবেক চলিলে আর স্বামীর খেদমত গরিলে, এই চাইরগান হাম ঠিক গরি লাইলে, আঁই নবী হইদ্দে তোল্লা আষ্টহান বেহেস্তর দরজা খোলা লাইবো। ফাতাদখুলু মিন আইয়্যি বাবিন শাআত মিন আবওয়াবিল জান্নাহ। যে রাস্তা দি মনে হয়, যে গেড়ি দি মনে হয়, যে দরজা দি মনে হয়, বেহেস্ত ফিরি দিলাম, যাইতে ফারিবি। সুবহানাল্লাহ। তাই আঁর মা বইনরে পর্দাওয়ালা চলিবার তৌফিক দঅ। ও হইলাম তো খেয়াল আছে না, জাবের রাদিয়াল্লাহু তাআলা আনহুর বিবি, ইবা এইল্লা পর্দাওয়ালা আছিল দে, ডঁর গরি হঅ না সুবহান। তই আঁরার ফোয়াছা সদর বদর কে অর? আঁরার ফোয়াছা সদর বদর কে অর? মা বাপ সদর বদর দে, ঠিক না বেঠিক হঅ না? মায়ে নমাজ ন ফরে, বেফরদা চলে, বাফে নমাজ ন ফরে, ইয়াবা ট্যাবলেট খায়, এত্তুন হত্তুন নেককার ফোয়া অইবো, ঠিক না বেঠিক হঅ না? এই মা বাপ, এহনো সময় আছে, তোঁয়ারা ঠিক অইয়েরে, তোঁয়ার ফুজ্জিরে কোরআন শিক্ষা দঅ। সুবহানাল্লাহ। কোরআন শিক্ষা দঅ। কোরআন শিক্ষা দিত ফাইল্লে তোঁয়াল্লা হত নিয়ামত অইবো, তুঁই আইজো বুঝি ন ফারর। কোরআন শিক্ষা, হেফজহানা। আঁর বাজি ইয়ে এক্কানা ইশারা গরি, এক্কানা টানি দিয়ে, তারপর আঁর ঘটনা বুঝাই। কোরআন শিক্ষা হত বিরাট নিয়ামত। কিতাবত লেহেদ্দে, অনর উগ্গুয়া ফোয়া, হেফজহানাত দিয়ো, ইবা আল্লাহর কোরআন মুখস্থ গরের। হয়তো হয়েক ফারা মুখস্থ অইয়্যে বা কিছু মুখস্থ অইয়্যে, এই সমত ইবা মারা গিইয়্যে। এইল্লা ছাত্তর এন্তেকাল অদ্দে আছে না? মারা যাদ্দে আছে না? হায়াতর বাজেট শেষ অই যারগই দেরি, এডে জোয়ান বড় জোয়ান ন অওয়া। কিতাবত লেহেদ্দে, ইবারে হাফেজ সাব হেফজহানাত কোরআন মুখস্থ গরাইয়্যে না? গরাইয়্যে হন। ইবারে হেফজ গরাইবাল্লা হাফেজ সাব আছে না? মরণর ফরে ইবারে কবরত বলে আল্লায় মানবীয় সুরতে উগ্গা রহমতর ফেরেশতা হাফেজে কোরআন তিয়া গরাই দিবো, ডঁর গরি হন সুবহান। এ হেফজহানার ফোয়া মারা গিয়ে দে ইবার হবরত মানবীয় সুরতে উগ্গা ফেরেশতা হাফেজে কোরআন ইয়ান দিয়া আইয়েরে ইবারে কবরর মইধ্যে কোরআন শরীফ ফরাইবো। আরো বড় গরি সুবহানাল্লাহ ন হইলে? কোরআন শরীফ ফরাতে ফরাতে 30 ফারা ইবারে মুখস্থ গরাইবো। 30 ফারা মুখস্থ গরানর ফরে ইবা কবরত্তুন উঠতে পুরা হাফেজে কোরআন হিসাবে উঠিবো, ডঁর গরি হন সুবহান। কোরআন শরীফ ফড়িয়া, কোরআন শরীফ শিক্ষা লইয়া, কোরআন শরীফ ফড়িয়া, ফরাইয়া, কোরআনর বাগানত ফানি ঢালিয়া হত দামি হইত ফারো নি? আঁর রসুলর বংশধররে হদে, বা ঘরওয়ালারে হদে আহলে বাইত। কি হন? আহলে বাইত রসুলিল্লাহ, রসুলর বংশধর। আর আঁর খোদা হদে নবীর উগ্গা আহলুল্লাহ আছে। সুবহানাল্লাহ। ওমা, আহল মানে বংশধর। খোদাত্তুন কি বংশধর আছে না? আহলুল্লাহ মানে কি? আল্লাহর বংশধর হন। হদে ন বুঝস দে, আহলুল্লাহ মানে এইল্লা, আল্লাহত্তুন হনো ফোয়াছা আছে না? বউ বেটি আছে না? বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। সুবহানাল্লাহ। তা আল্লাহত্তুন তুই আবার আহলুল্লাহ মানে? হদে আহলুল্লাহ মানে যারা কোরআন শরীফ ফড়ে, যারা কোরআন শরীফ ফরায়, যারা কোরআন হেফজ গরে, যে মা বাফে গরায়, এই বাগানত যারা সাহায্য গরে, আঁর খোদা হদুন আঁর আহাল, ডঁর গরি হন সুবহান। তোঁয়ার আহলুল্লাহ ঘোষণা দিলে তোঁয়ার দাম হদ্দুর সব। আর কোরআন হেফজ গরাইলে, কোরআন শিক্ষা দিলে, মওতর সময় তোঁয়ার জান্নাত আসান সহকারে বাইর অইবো। কবরত যাইয়েরে ফোয়াইবা কোরআন ফইল্লে, তোঁয়ার কবর আজাব আসান অইবো। কিয়ামতর ময়দানত তোঁয়ারে এন উগ্গা মাথাত তাজ দেয়া অইবো দে, জুহু আহসানু মিন জুই শামস। সূর্যর ফঅরত্তুনও মাথার তাজ ইবার ফঅর বেশ অইবো। কিয়ামতর ময়দানত মাইনষে অবুক, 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 এই মা বাফ হুনে না, নিজর ফোয়ারে কোরআন ফরাইয়ে দে, হেফজ গরাইয়ে দে, তাইলে এত দাম বাড়ি গিয়ে দে, সুবহানাল্লাহ। তাই এন্ডইল্লা নেককার ফোয়া কেন অইবো? যদি মা পর্দাওয়ালা অয়, বাপ যদি নামাজি অয়, মা বাপ ঠিক অইলে, উনুর ফোয়া হাফেজে কোরআন, আলেমে দ্বীন, আল্লাহর ওলি অইবো, ডঁর গরি সুবহানাল্লাহ। আল্লাহ আঁরারে এভাবে চলিবার তৌফিক দওক। সালাতুন ইয়া আল্লাহ আঁরারে আমল গরিবার তৌফিক দওক। এবেলায়ও হতা বাইর গরি দিলাম দে বেগ্গুন জাবের রাদিয়াল্লাহু তাআলা আনহুর দিবিত্তুন। ইয়ত্তুন এক্কানা যাই আঁর বাজির হতা ন লাইয়েরে, এবেলা কেউ যাবো যাইতে কি না বলো? কে দরুদ শরীফ পড়ো, সালাত। ইনশাআল্লাহ, আল্লাহর রহমতে আঁর ইন্দি আমিরুল আউলিয়া রহমতুল্লাহ আলাই, আকবর শাহ রহমতুল্লাহ আলাই, আবুল খায়ের সুলতান ফরিদ রহমতুল্লাহ আলাই, আল্লামা নুর ইসলাম নুরি সাহেব রহমতুল্লাহ আলাই, আঁর শাহ হাসান আউলিয়া রহমতুল্লাহ আলাই, মোহসেন আউলিয়া রহমতুল্লাহ আলাই, মকবুল শাহ রহমতুল্লাহ আলাই, অলিদের ঘেরাওয়া এই পটিয়া, তানার নেগা করম অইলে এক এক বিষয় লইয়েরে এক এক্কান ওয়াজ গইল্লে তো শেষ ন অইবো। সুবহানাল্লাহ। সময় হন দি, ইত্তুন এক্কান, ইত্তুন এক্কান ইলা হওয়া ফরত দে। এবেলায়ুন জাবের রাদিয়াল্লাহু তাআলা আনহুর বিবি হদ্দে, "অ স্বামী, তুই কি হতা হইলে দে, আঁর নবীরে দরদ দিতে?" হদ্দে, "স্বামী রে, তুই যদি আঁর নবীরে দরদ দি আনিত ফারো, আঁর নবীর যদি আঁই এক্কানা কদমর ধুলা লইত ফারি, জীবনল্লা তোঁয়ারেও রাজি অই যাইয়ুম। আঁই ঈদে ফরবে তোঁয়াত্তুন নতুন হঅর ন তোয়াইয়ুম, স্বর্ণ চাঁদি ন তোয়াইয়ুম, নবী ফাইলে জীবনর লাই তোঁয়ার উঅর রাজি অই যাইয়ুম, খুশি অই যাইয়ুম। ডঁর গরি হঅ না সুবহান। ঠিক আছে? বিবি, তুঁইও আশেকে রসুল, আঁইও আশেকে রসুল, ঠিক আছে। তবে হানা ফিনার লাই ব্যবস্থা কি আছে? ও স্বামী, তোঁয়ারত্তুন জানা আছে, তঅ হইর, ولنا بهمة داجن। আঁরাত্তুন উগ্গা ছঅলর বাইচ্চা আছে। আর থোড়া গরি গম আছে, সের 5 সা আন্তাজ। এছাড়া কিছু নাই। তঅ অনে মন ছোড ন গইজ্জন। ছঅলর বাইচ্চা জবো গরি দন, আঁই ইবারে তরহারি হিসাবে বানাইয়ুম। গমুনরে ফিষি আটা গরি রুটি বানাইয়ুম। তো রুটি দিয়েনে আঁর নবীরে দুয়া হানা হাবাইয়ুম। সুবহানাল্লাহ। বিবি, ঠিক আছে, ঠিক আছে। তইলে তুঁই গম ফিষো, আঁই আগে ছঅল জবো গরি দি। ইবার তানত্তুন অনরা অইন্য দুয়া মাসুম ছেলে আছিল। গুরা ফোয়া অক্কল তো স্বাভাবিক, গরু জরাতে, ছঅল জরাতে, হাপ্পে হাপ্পে চায় নে ন চায় হঅ না, দুঁরা দিলেও চায় তো চায়। যাও, তান দুই ছেলের এক ছেলে খেলাধুলা গরে, রাইজর দুনুয়ান আবার। আর উগ্গুয়া চাই লই, চাই লই কেনগরি বাফে ছঅলর বাইচ্চা ইবা শোয়াই, গলার উদ্দি কিভাবে ছুরি দের, ইবাত্তুন রক্ত কেনগরি বাইর অর, বেগ্গিন চাই লই, চাই লই ইবা জবো গরিতো গিয়ে গই, যাইয়েরে আঁর নবীর দরবারত গিয়ে, বিবিরে হঅদে, অনে তাড়াতাড়ি প্রস্তুতি লই যন, আঁই আঁর নবীরে দঅত দিবাল্লা যাইর। এতাল্লাই নবীরে দঅত দিবাল্লা যায় দে, এন্ডইল্লা হক্কানি রব্বানি পীর, হক্কানি রব্বানি সুন্নি আলেমরে দঅত দিতে যন, সাহাবা সুন্নি। সুবহানাল্লাহ। আঁর নবীরে দঅত দিতাম যাই। কি? যাইয়েরে, ইয়া রাসূলুল্লাহ, আঁই গরিব মানুষ, অনত্তুন জানা আছে। হুজুর, আঁত্তুন কিছু নাই ইন বেশি। ولنا بهمة داجن ذبحنا। ছঅলর বাইচ্চা উগ্গুয়া আছে দে জরাই। আর থোড়া গরিয়েরে এই গমুনরে ফিষি আটা বানাই রুটি গইত্তুম, হুকুম দি আইস্যি। তো হুজুর, আঁত্তুন বেশি আরজু অইয়ে দে অনে এক্কান দঅত দিবাল্লাই। আঁর ঘরত এক্কান অনর নুরানি কদমর ধুলা ফেলাইবাল্লাই। এইল্লা আদব গরি হই জানন, ইয়ান সাহাবার সুন্নত। সুবহানাল্লাহ। এই টিয়া হত্তে লবি ল, আঁর কথা ফরত দে। ইয়ান তো অইন্য হতা না। ইয়ান তো অইন্য। তো ভাই অক্কল, বন্ধু অক্কল, ইয়ারা তো টিয়া অলা, ওরা টিয়া লাখ দিয়া বলে দিম দেরি। হঅ গই, আঁর ঘরত আইবাল্লাই। এইল্লা হঅ দে আছে না? আবার এক্কান সুন্দর গরি আদব সহকারে হঅ শুনো। যাও, ভাই অক্কল, বন্ধু অক্কল, আঁই কেনে যাইর? আল্লাহর মেহেরবানি। ইয়া রাসূলুল্লাহ, অনর নুরানি কদমর ধুলা এক্কান লইবাল্লাই। তবে যে এক্কান আরজি দে, আঁই গরিব মানুষ তো, হানা ফিনার ব্যবস্থা বেশি নাই, অনে যাইবেন। আর আঁত্তুন তো মনে ন হইলে খাইল্লা গে যাতে দুই একজন লই যাইত ফারিবেন, বেশি ফাইত্তাম ন। আঁর নবী হঅদে, আঁই তোঁয়ার দঅত কবুল গইল্লাম। সুবহানাল্লাহ। দঅত কবুল গরি হঅদে, يا معشر الخندق تعالوا إن جابرا صنع لكم سرورا। এই গাঁড়া কুড়ি অক্কল, তোঁয়ারা ভুক তিরাশে হষ্ট ফঅদ্দে নয় না? এই তাড়াতাড়ি গাঁড়া কুড়া শেষ গরো, গাঁড়া কুড়ি ল। তোঁয়ারার ভাই জাবেরে তোঁয়ারাল্লা হানা তৈয়ার গরে, ডঁর গরি হন, সুবহানাল্লাহ। জাবের রাদিয়াল্লাহু তাআলা আনহু হইয়ে, আঁই হইলাম আস্তে আস্তে ইয়া তো হুজুরে বেগ্গুনরে হই দিয়ে। ইয়া কেন অইবো দে? আবার হঅদে, কেন অইবো দে, আঁত্তুন কি দরহার? যিবারে দঅত দিয়ে ইবা জানে। সুবহানাল্লাহ। ঘরত গিয়ে, অ বিবি, কেন অইয়ে? হঅদে রুটি তৈয়ার গরিবার থই তো ছঅল, হঅদে আইজো ন ছুড়াই। যঅ তাড়াতাড়ি যঅ, আঁই নবীরে দঅত দি আইস্যি। ছঅল ছুড়াইবার লাগিয়ে দে। এডে দেহেদ্দি নিজর মাসুম বাইচ্চারে জবো গরি ফেলাই লাইক্কে। আতিক্কে দেইক্কে, ও আল্লাহ, আঁর ছঅলর বাইচ্চার ডদি আঁর বাইচ্চা গেল্লা শরিক অইয়ে। আসল ঘটনা অইয়ে দে, ওই বাইচ্চা ইবা তো ইয়ান্দি ছঅল জবো গইত্তা আছিল। বড় ভাই যেত্তে বার মিক্কাত্তুন আইস্যে, ভাইজান তুঁই হডে গেইলা দে? হঅদে আঁই বাআদ্দি উয়ারগি অক্কল্লো খেলা খেদ্দি। হঅদে তুঁই তো ঘরত ন আছিলা, ঠোঁসা ন দেহ। আঁর ইতারার ভাষা হঅদ্দে রে, আঁর মিমি উগ্গুয়া আছে রে হাঁদি দি। ও আল্লাহ, কি দেহালি, আঁর মাসুম বাইচ্চারে হনে জরাই দি। তাড়াতাড়ি জাবের রাদিয়াল্লাহু তাআলা আইস্যে। অ বিবি, কেন অইয়ে দে? চঅ না, চঅ না, ছঅলর বাইচ্চার ডদি আঁর নুরানি বাইচ্চা জবো গরি লইয়ে দে। হনে জবো গরি দিলো হই ন ফারি। হেন হই গুজরি হাঁদি দিয়ে। জাবেরর চোগর ফানি কি লাইত ফারের না? ইবা বাপ ন না? তবে ইরারে ধরো গরিয়েরে, ও বিবি, বাইচ্চারে মহব্বত গরন ইন ঠিক আছে, মা বাবার ফরানে বন্দ ধরে ঠিক আছে, কিন্তু হাজার হাজার ফুতত্তুন বেশি মহব্বত গরা ফরে দে মদিনাওয়ালা নবীরে, ডঁর গরি হন, সুবহান। আঁই নবীরে দঅত দি আইস্যি, তোঁয়ার হাঁদানির আওয়াজ উইলে নবী মরার ঘরত ন আইবো। হ্যাঁ, তাঁর 2 পয়সার দাম নাই। অ স্বামী ঠিক আছে, আঁই চোগর ফানি ফেলাইয়ুম, আওয়াজ গরি ন হিন্দুম। আর উগ্গা ফোয়া আছে দে, ইবা অইলে তোয়াই দঅ না, ইবা তোয়ার দে এডে চাই দে, সিঁড়ির গোড়াত ইবা শহীদ অইল। ও গরি হাঁদি দিয়ে, আল্লাহ তুই কি দেহালি, কি দেহালি? জোরর হইতর কেনে হারাই ফেলাইলাম। আল্লাহ, ফোয়া দুনুয়া কেনে হারাই ফেলাইলাম। ও আল্লাহ, কি দেইলি? আল্লাহ, আঁর আশার প্রদীপ কেনে নিবি গেল? তাড়াতাড়ি যাবার গিয়ে, অ বিবি কি? ও স্বামী চঅ না, হইতর বাচ্চা দুনুয়া হারাই ফেলাই দে জোরর হইতর। এন হই হুজুরে হাঁদি দিয়ে। বিবি, আল্লাহর কি পরীক্ষা চলের হই ন ফারি, তবে সবর গরা ফরিবো, ধৈর্য ধারণ গরা ফরিবো। হাজার হাজার ফুতত্তুন ইমানদারর হাছে নবী বেশি প্রিয়, ডঁর গরি হন সুবহান। তাই এক্কান হাম গরো, বাইচ্চা দুনুয়ারে এক কোরো লাইয়েরি, ধরো, ধরাধরি গরি, ঘরর কোনার মইধ্যে ছাড়া জাফায় লাইয়েরি, আঁর নবী আইবার তৈয়ি, আঁর নবীর লাই আঁরা খেদমতল্লা তৈয়ার অই যাই। সুবহানাল্লাহ। ইন্দে আঁর নবী সাদ্দা আইয়েদ্দে একবারে লাম্বা হাতার ধরি, এক রওয়ায়েতে প্রায় 1500 সাহাবা লই গিয়ে, ডঁর গরি হন সুবহানাল্লাহ। জাবের রাদিয়াল্লাহু তাআলা আনহু দে উঁশ হারাই ফেলাইয়ে, উঁশ হারাইয়েরে হাঁদি উইট্টে গুজরি, ও ইয়া রাসূলুল্লাহ, হাঁদি উইট্টে। আঁর নবী হঅদে, অক্কল কষ্ট আঁই সইজ্য গইত্য ফারি, আঁর উম্মতর চোগর ফানি দেইলে আঁত্তু বেশি ফেট ফরে, আঁর অন্তর জ্বলে। জাবের, কি অইয়ে দে? হাইন্দা গেলে একটু, ইয়া রাসূলুল্লাহ, তোঁয়ারে অনে ন হইলে হারে হইয়ুম, অনে বাদে আঁরাল্লা হন আছে? হুজুর, আঁর ছঅল বাইচ্চাও জবা গইজ্জি, অল্প রুটির ব্যবস্থা গইজ্জি, একটা সাহাবা অনর উয়ার আইয়েদ্দে, হুজুর, উনারে হানা দিন ন ফাইল্লে অনর অন্তরত হষ্ট ন ফাইবান না? তো আঁর দ্বারায় অনর অন্তরত হষ্ট অইলে, এইল্লা হোরা হোয়াইল্লা উম্মত তাই লাভ ফান কি? এতাল্লা হাঁদের দি। জাবির, ঠিক আছে, ঠিক আছে। দঅত দইয়া তুঁই, কবুল গরিয়া আঁই নবী, হানা তৈয়ার গরিবা তুঁই, হাবাই দিয়ুম দে আঁই মদিনাওয়ালা নবী, ডঁর গরি হন সুবহান। আচ্ছা, ঠিক আছে। আঁর নবী যাইয়েরে হঅদ্দে, জাবের, রুটি হজনে বানার দে? হঅদ্দে আঁর, না, না, আরো হউগ্গা মাইয়াফোয়া হঅ। ঠান্ডার মৌসুমত গরম গরম রুটি ফাইলে তো ভালা লাগে দে। তরহারি রাইন্দো দে ডেক ইবা হডে? হঅদ্দে আছে আঁর সামনে আনো। সুবহানাল্লাহ। এই নবী ফাতিয়া দের দিয়া। ইয়া তা আছে যে হতা। কি হয়? در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ নাউজুবিল্লাহ। অদে ফাতেহা গরদ্দে না, ইন বাত ফুজা গরদ্দে না। ওবা, মুসলমানত্তুন হনো ফুজা আছে না? হিন্দু অক্কলত্তুন দুর্গা ফুজা আছে না? সরস্বতী ফুজা, মনসা ফুজা, আরো বউত ডইল্যা ফুজা অক্কল আছে। 12 মাসে 13 ফুজা। আঁর দাদা ঠিক কর, আঁরাত্তু হনো ফুজা আছে না? তুই ফুজা কিল্লা হইলি কি রে ভাই? শুন শুন, মুসলমানর ভুতরে দ্বন্দ্ব দুর্গা দি, মুসলমানর ভাগ ভাগ কিল্লা গরি ফেলার দে? তোরে এই অধিকার হনে দি? আঁরা এডের মইধ্যে ফাতিয়ার জিনিস লইয়েরে, সামনে লইয়েরে, হরি রাম, হরি কৃষ্ণ, হরে হরে, এইল্লা হই না কি রে? বড় গরি হঅ না। তে ফুজা হন্ডে লইলু? এডে সূরা ফাতিহা শরীফ ফরে না? ফরে হঅ না? দোয়া দরুদ ফরে না? অইন্য অইন্য সূরা ফরে না? তো কোরআন ফরন, সূরা ফাতিহা ফরন, দোয়া দরুদ ফরন মানা হডে আছে? তুই কি হইলি দি? যাক, আঁই কেউ যে বেশি ন যার, এতল্লাই ফতোয়া শামীর, অনর লিখকর জীবনী সগই, এতান বাপ বড় সদর আছিল, ফোয়ায় যেত্তে দিন ধর্মর খেদমত বেশি গরিবার লাই চার, হদ্দে ফুত, তোল্লাই টিয়ার বস্তার মুখ খুলি দিলাম। সুবহানাল্লাহ। যেন লাগে এন গরি খরচ গর, কিতাব লেখ, কিতাব প্রচার গর ইত্যাদি। তো বাপ যেত্তে মারা গিয়ে, লম্বা ঘটনা মুখতসর। তো বাফল্লা হাঁদি হাঁদিয়েরে, ফেকা ফতোয়ার হাজ গরিয়েরে, এশারর নামাজ ফরিয়েরে, ঘুম যাইবার আগে কিছু দোয়া দরুদ ফরিয়েরে, বাফর হবরর মইধ্যে ফোঁছাই দিতো। এইভাবে সাতটা যাই না ফারে। রাতিয়া স্বপ্ন দেদ্দে, ফতোয়া শামীর আব্বাজান তান ঘরত আই হদ্দে, ফুত, জাযাকাল্লাহু তাআলা খায়রা। আল্লাহ ফুত তোরে ফিদ দুনিয়া ওয়াল আখিরা, দুনিয়া আখিরাতত বড় নিয়ামত দক। অ ফুত, তুই এশারর নামাজর ফর ফর কিছু কোরআনর আয়াত ফরি ফরি গইয়েরে আল্লাহ সওয়াব ফোঁছাই দিতে অদে অদে ফাই, ইনর দ্বারাই আল্লাহর দরবারত আঁর দাম বাড়ি গিয়ে, ডঁর গরি হঅ না সুবহান। তো বাজি, কিল্লাই ফসাদ গরর? কোরআন হাদিস মজিন আঁরাত্তুন আমল গরন দরকার আছে না নাই হঅ? যাক, আঁর মদিনাওয়ালা নবী হঅদে আন্ডি ওসান লঅ। লইয়েরে فقرأ من القرآن شيئا। আঁর নবীর ইচ্ছে অনুযায়ী কিছু তেলাওয়াত গইল্লো। ودعا للبركة, বরকতল্লা এক্কানা দোয়া গইল্লো। এক্কান হাম বেশি গইজ্জে হুজুরে, এক্কান তোতা মোবারক লইয়েরে সুরগাল্লা লাগাই দি। সুবহানাল্লাহ। তই কি আল্লাহ জানে কি ডেগর সুরগাল্লা লাগাই দিয়ে, না বেহেস্তর ডেগল্লা সম্পর্ক গরাই দিয়ে। সুবহানাল্লাহ। চাই দেন ফরে, এই সাহাবা লাইন ধরি বই যঅ গই, লাইন ধরি বই যঅ গই, বেগ্গুন বই গিয়ে, আঁর নবী নুরানি হাতে বেগ্গুনর আতত রুটি দিয়ে, তাজা তাজা গরম গরম ছঅলর গোস্ত দিয়ে, বেগ্গুনে হাত ধরি গিয়ে, সাহাবা হাতে হাতে আঁচু দইয়ে, ওবা ফেট ভরি গিয়ে না? হুজুর ভরি গিয়ে। আর উগ্গা রুটি হঅ না, ফেটত জাগা নাই দে, আর টুরা গোস্ত হঅ না, আর দিলে কেন গলা দিলে অক ফাইয়ুম ফাল্লার এনগরি হাই, 3 দিন উইস্যে সাহাবা আঁরা নয় না। তো ইন্দি জাবের রাদিয়াল্লাহু তাআলা আনহু এইসব ঘটনা দে উঁসারা বেড়াইয়ে, তো হাজতে সরই, হুজুর, দয়া গরি, মেহেরবানি গরি, এবার দুয়া হানা তানাউল ফরমন। সুবহানাল্লাহ। আঁর নবী হঅদে, আঁর ঘরর গিরিস্ত, আঁই গিরিস্ত ছাড়া ভাত হাইয়ুম না? সুবহানাল্লাহ। গিরিস্ত ছাড়া হানা হাইয়ুম না? হুজুর, আঁই জাবের দি, হঅদে তুঁই আঁল্লা গিরিস্ত। দাদা দাদি যেত্তে নাতিন ইত্তেন ফায়, এত্তে ফোয়াছারে চোগে ন দেহে, নাতিন ইত্তেন ন দেহে, ঠিক না বেঠিক হঅ না? এত্তে মহব্বত ট্রান্সফার অই নাতিন ইত্তেন অই যাগই। হঅদে, গিয়া তোঁয়ার মাসুম বাইচ্চা দুয়া আছে দুন হড়ে? উন আল্লাহ আসল গিরিস্ত। সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, বাদ দঅন, বুড়া ফোয়া হুঁইক্কে গিয়ে গই। যিক্কে গিয়ে ইক্কে তো না ন। হুজুর কানা, আঁই তে হড়ে থুয়াইয়ুম হুজুর, অনে দুয়া হানা হাই লন। ইন বাহানা গরদ্দে নবীরে দুয়া হানা হাবাইবল্লা, হনো মিছা হতা হঅদ্দে ন। শেষ ফল, জাবের, যঅ লইয়া যিক্কে তো ইক্কে লই আইয়ো, তঅ যেত্তে হাইয়ো মাইয়ো গরে। জাবের, তুঁই আঁরে কি মনে গইজ্জো দে? আঁই আল্লাহর নবী নয় না? আর আঁরে কি বুঝ দিতা লাইগ্গো দে? ফোয়া কেন অইয়ে হঅ না? এন হইয়েরে গুজরি হান্দি উডি হয় হুজুর, ফোয়া উগ্গুয়ারে উগ্গুয়া জবো গরি দিয়ে, আর উগ্গুয়ায় ফরান বাঁচাইবাল্লাই, মা বাবার মাইরত্তুন বাঁচিবাল্লাই, চাদরত উডদ্দেত্তুন ফরি শহীদ অইয়ে, দুনুয়ার লাশ ঘরর কুনর মধ্যে ছাড়া যাবাল্লাই রাখি দি। আঁর নবী হঅদে, ও জাবের, ঠিক আছে, ঠিক আছে। ওই ঈসা আলাইহিস সালাম মরারে জিয়াতা গরে, আঁই মরা জিয়াতা গরি, বেশ কম আছে না নাই? আহন। حضرت عیسیٰ نے مردے کو جلایا، ایک زمانے میں ہمارے مصطفیٰ کا معجزہ بے انتہا نکلے۔ সুবহানাল্লাহ। হযরতে ঈসা আলাইহিস সালামে মরার ঢস দেয় কুম বিইজনিল্লাহ হইতো। আঁই তো হইতাম নয়, আঁই ডাক্কুয়া ফাটাইয়ুম দে। সুবহানাল্লাহ। কারণ আঁই ঈসারও নবী। ডঁর গরি হঅ না, সুবহানাল্লাহ। তা শুধু ইয়ান নয়, আর যুগর গেলে আখেরি জমানাত আবার আঁর উম্মত অইবো। ডঁর গরি হঅ না, সুবহানাল্লাহ। তো যাক, এন হইয়ার হাঁদি হাঁদি দৌড়ি গিয়ে ফোয়া দুনুয়ারে হঅদ্দে, অ ফুতাইন, অ ফুতাইন, আঁর নবী রহমতর ভান্ডার নবী, দয়ার ভান্ডার নবী, আঁর ঘরত আইস্যে দে, তুঁই তাড়াতাড়ি, তাড়াতাড়ি উডো না, তাড়াতাড়ি তোঁয়ারা উডো না। এন হঅনর ওয়ারে ওয়ারে হাডা হল্লা গলাল্লা লাগি, ফোয়া দুনুয়া আল্লাহু আকবার হই, নবীর নাম উন্নার জিন্দা অই থিয়াই গিয়ে, ডঁর গরি হঅন, সুবহানাল্লাহ। আল্লাহ, আল্লাহ, ইয়া রাসূলুল্লাহ, আল্লাহু আকবার। জিয়াতা অইয়েরে হঅদে, আব্বা, আব্বা, আঁর নবী আইস্যে দে বউত হতনর, আঁরারে ঘুমত্তুন এত ন ডাহর কে? সুবহানাল্লাহ। আঁর মদিনাওয়ালা নবী তাড়াতাড়ি দুনুয়ার সামনে গিয়ে, দুনুয়ারে দুটো দুটো ননা ননা গরি বওয়াইয়ে, আঁর নবী তারার লই হানা হার। ইন্দে জাবের রাদিয়াল্লাহু তাআলা আনহু বিবি দে সইদাত ফরি আল্লাহর শুকর আদায় গরের। আল্লাহ, এত দয়াবান নবী কেনে দিলি? আল্লাহ, আশার প্রদীপ কিভাবে জ্বলাই দিলি? আল্লাহ, এই নবী কেনে মিলাইলি? লাখো কোটি শুকরিয়া। ও আল্লাহ, মাথা তোর দরবারত ফেলাই দিলাম, ডঁর গরি হঅন, সুবহান। ইন্দে আঁর নবী তারার লই হানা হানর ফরে, তারপর আবার হঅদে জাবের রাদিয়াল্লাহু তাআলা, জি, ইয়া ছঅলর আড্ডি টাড্ডি নি এক্কান দেন অতো কানা, ইবা কিল্লা আর মরা থাইকতো। সুবহানাল্লাহ। এন হইয়েরে ছঅলর আড্ডি যেত্তে দিয়ে, আঁর নবী যেত্তে ইশারা গইজ্জে, فإذا هو بشاة تنفض ذنبها, উঁয়ারে উঁয়ারে কেশে লেশে ছঅল বনিয়েরে আঁর নবীর সামনে যাইতে লেজ লারের, ডঁর গরি হঅ না সুবহান। আল্লাহু আকবার। এইল্লা নবী আঁরারে দান গইজ্জে দে, আইয়ন নবীর গোলামি গরি, নবীর সুন্নত মোতাবেক চলি, মা বইন অক্কল এই নবীর তরিকা মজিদ চলো, দুনিয়া আখেরাত দোনান কামিয়াব, ঠিক না বেঠিক হঅ। সালাতুন ইয়া। আলাইকুম সালাতুন ইয়া। এতক্ষণ হইলাম তো জাবের, আর অল্প গরি সময়, এনে এক্কানা কুরানি দিয়েরে, আর অনারা মাশাআল্লাহ বউত জমায়েত অইয়ন, আর গুন তাড়াতাড়ি আই যাবে। এহন আঁর বয়ানি সর, নুরানি বয়ান শুরু অইবো। দরুদ শরীফ পড়ো, সালাতুন ইয়া। হন ইয়া রাসূলাল্লাহ। ইয়া রাসূল। আমারে মরণের নিদান কালে আসিও নবীজি আমার শিয়রে, দেখিব আপনাকে আপন নয়নে, ইয়া রাসূল। ইয়া রাসূল। শুনেছি হাদিসে, দেখিলে আপনাকে জীবনের গুনাহ ঝরিয়া পড়ে। ওগো দিবেন গো দেখা দয়া করিয়া, দিবেন গো দেখা দয়া করিয়া। ইয়া রাসূল। ইয়া রাসূল। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো এই জাবের রাদিয়াল্লাহু তাআলা আনহু রেওয়ায়েত গরের দে, আঁর মদিনাওয়ালা বয়ান ফরমাইয়ে দে, উম্মত, আঁরে এন ফাঁচকান জিনিস আল্লাহ দান গইজ্জে, যিন হনো নবীরেও দান ন গরে। সুবহানাল্লাহ। এই রেওয়ায়েতত ফাঁচকান হইয়্যি, ফরর রেওয়ায়েতত সোয়ান হইয়্যি, তাই অইন্য সময়ত আরো বেশ হইয়্যি। তা এত্তুন এক্কান অইলদে উম্মত, আল্লায় আঁরে এন রুহানি শক্তি দিয়ে দে, আঁর দুশমন আঁর লই মোকাবেলা গরিবার লাই ঘরত্তুন বাইর অইয়্যে দে। এহনো তার লই আঁর লই দেহা গরিবার লাই এক মাসর দূরত্ব আছে। এই সময়ত আঁর রুহানি শক্তি যাই তার হইজ্জা ধরি যায়গই। সুবহানাল্লাহ। نصرت بالرعب مسيرة شهر. এই নিয়ামত ইয়ান ফাইয়্যে দে আল্লাহর ওলি কেরাম। সুবহানাল্লাহ। আর যত গুন্ডা সান্ডা অইবো, ওলির সামনে বইলে মাথা নিড়ে ফেলায় নে, মাথা নত গরি ফেলায়, তারা রুহানি শক্তি। ওলি হয় তো ভাই, ইন আলি দেশা। ওলির মতো ওলি অইতে পারলে। আল্লাহর ঘর হানায়ে কাবার তোয়াফর নিয়ত গইল্লে তোয়াফ গরা ফরিবো। এই তোয়াফ ইয়ানর বদলা আর কিছু আছে না? নাই, হঅ না। আল্লাহর ঘরত সাই গইত্তো মনে অইলে সাফা মারওয়াত সই গরা ফরিবো। ইন ছাড়া আঁরার ইন্দি ফুগুদি ফাআরত দুরাদুরি গইল্লে সইর হক ফা যাইবো না? সাফা মারওয়াত সই গরে ইন সওয়াব ফা যাইবো না? হেরম শরীফত নমাজ ফইল্লে এক রাহাত। আঁরা অইন্য মিক্কা যাইয়েরে, ইতারা তবলিগর ডইল্লা, 7 লাখ রাহাত সওয়াব টওয়াব হইলে ইন ঠিক না বেঠিক? বেঠিক হঅ না। হন মিক্কা সওয়াব ফা যাইবো না ইন? তইলে তোয়াফর প্রতিনিধি নাই, সাফা মারওয়ার প্রতিনিধি নাই, আল্লাহর ঘর মসজিদুল হারামর প্রতিনিধিত্ব গরিবার নাই, মসজিদে নববী নাই, কিন্তু আঁর নবীর ওয়ারিশ আছে না নাই? আঁর নবীর ওয়ারিশ অইলদে আল্লাহর ওলি কেরাম, ডঁর গরি হঅ না সুবহানাল্লাহ। এই তোয়াফর সওয়াব তোয়াফর মইধ্যে অইন্য হন মিক্কা তোয়াফ গইল্লে অইতো নয়, অনর সই সওয়াব সইর মইধ্যে অইন্য মিক্কা সই গইল্লে অইতো নয়। আঁর মদিনাওয়ালা নবীর নুরানি ফায়েজ বরকত অলির দামান চাই ধইল্লে নবীর পক্ষত্তুন অলির মাধ্যমে ফাআ যাইবো, ঠিক না বেঠিক হঅ? তাই ভাই অক্কল, বন্ধু অক্কল, তই এই নিয়ামত ইয়ান আল্লাহ আঁরে দিয়ে দে। দ্বিতীয় নম্বর, وجعلت لي الأرض مسجدا وطهورا। আগে উম্মত, এই গোডা পৃথিবী মিলিয়েরে মসজিদুল হারাম আর মসজিদ আকসা, এই দুইয়ান মসজিদ আছিল, আর হনো মসজিদ ন আছিল। কিন্তু আঁই মদিনাওয়ালা নবী 570 খ্রিস্টাব্দে 12 রবিউল আউয়াল সুবহে সাদেকত দুনিয়াত তশরিফ আনি আঁর ফা মোবারকর তালু যেত্তে মক্কা শরীফর মেডির লই লাইগ্যি, দুনিয়ার পৃথিবীর মেডির লই মক্কা শরীফর জমিনর লই সম্পর্ক, এতল্লাই পৃথিবী, মক্কা শরীফ পৃথিবীর নাই। ওয়ারি ওয়ারি আঁই নবীর কদমর ধুলা লই সারা পৃথিবীর জমিন মসজিদ অই গিয়ে, ডঁর গরি হন, সুবহানাল্লাহ। তো তোরা এহন মসজিদত যাইয়ে নমাজ ফরিবি, বিলে হালত গিয়ে যে মসজিদত যাইন না বলে, বিলত, হালত, ফাআরত, প্লেনত চরত, দেড়ো, যেড়ে ফারো সেড়ে নমাজ ফরিবি, নমাজ অই যাইবো। সুবহানাল্লাহ। এতল্লা খবরদার, খবরদার, নমাজ ছাড়া হনো উফায় নাই। আঁর নবী তো, فأيما رجل من أمتي أدركته الصلاة فليصل। নমাজর অক্ত অইলে নমাজ ফরি লবি। খবরদার, আঁর নবী হঅদ্দে, উম্মত, তুই যুদি নমাজ ন ফরস দে অয়, কিয়ামতর ময়দানর মইধ্যে তোরে لم يكن له نور ولا برهان ولا نجاة, বেহেস্তর টিকিট দেয়া যাইতো নয়, দোজখত্তুন বাইচ্চো যে ইয়ান টিকিট ফাতি নয়, তোল্লাই নূর অইতো নয়। وكان يوم القيامة مع فرعون وهامان وأبي بن خلف। তোত্তুন তিয়া ফরিবো দে ফেরাউন্নার হাতারত, তোত্তুন তিয়া ফরিবো দে ফেরাউনর উজিরর হাতারত, আর তোত্তুন তিয়া ফরিবো দে বড় মুনাফেক আব্দুল্লাহ বিন উবাইর হাতারত। আর যুদি তুই সুন্নি আকিদা লই ফাঁচ ওয়াক্ত নামাজ তান ফরিস দে অয়, তুই গাউসে পাকর উয়ারে তাবি, গরিবে নওয়াজর উয়ারে তাবি, আমির আউলিয়ার উয়ারে তাবি, তুই আকবর শাহ রহমতুল্লাহ উয়ারে তাবি, শাহ হাসান আউলিয়া, মোহসেন আউলিয়ার উয়ারে তাবি। সুবহানাল্লাহ। নমাজ ছাড়া হনো নাই, খবরদার। নমাজ ন ফইল্লে দুনিয়াত কি শাস্তি, মওতর সমত কি শাস্তি, কবর হাশর অইন্য সমত হওয়া যাইবো, আল্লাহ আমল গরিবার তৌফিক দঅক। আঁর মদিনাওয়ালা নবী হঅদ্দে, জানি রাখো, আর দ্বিতীয় নম্বর ইয়ান, তৃতীয় নম্বর, وأحلت لي المغانم ولم تحل لأحد قبلي। উম্মত, আগো জেহাদ আছিল, জেহাদ গরিয়েরে গনিমতর মাল হাইন ন ফাইত্তু, মুজাহিদ অক্কলে গনিমতর মাল এক্কান দিক্কা অনো ফাআরর গোড়া লাইত্তু, এর যুদি হনো আল্লাহর লালারি ন গরে দে অয়, ফাআরত্তুন আসমানত্তুন অইন আইয়েরে ইনরে জ্বলাই লই যাইতো, আর যুদি আল্লাহর লালারি গরি দে ইন ফরি থাইকতো। কোরবানি আগেও আছিল, কোরবানির গরু ছাগলর গোস্ত হাইন ন ফাইত্তো, জোয়ার আইয়েরে নেককানি ফেলাই লাভ অইতো। যুদি কবুল অইলে গাইবিয়া অইন আইয়েরে লই যাইতো, আর কবুল ন অইলে মরা গরুর ডইল্লা ফরি থাইকতো, বেগ্গুনে লেলে দিতো। উম্মত, গনিমতর মাল ফাইয়স দে, তুই গনিমতর মাল ফাইয়স দে। আজিয়া তুই এহন মধ্যে এত নিয়ামত ফাইয়স দে, ইন বেগ্গিন আঁর নবীর উসিলায়, ডঁর গরি হন সুবহান। আজি আঁরা কোরবানির গোস্ত হাইদ্দি, এত নিয়ামত হাইদ্দি, ইন বেগ্গিন আঁর নবীর উসিলায়, ঠিক না বেঠিক হঅ? তে নবীর উসিলায় মসজিদ ফাইদ্দি, মসজিদ গম লার, নবী গম ন লার। কোরবানির গোস্ত হোঁতা হাইতে ভালা লাগের, হার উসিলায় ফাইদ্দি খেয়াল নাই, ঠিক না বেঠিক হঅ না? আঁর নবী হঅদ্দে, وأعطيت الشفاعة, উম্মত, কিয়ামতর ময়দানত অনর দুই হালত থাইবো। উগ্গা হালতে আদল, আর উগ্গা হালতে ফদল। যেই সময়র মধ্যে হনিকিয়ে সুয়ারিশ গরি ন ফারিবো, জবান খুলি ন ফারিবো, আঁরে শাফাআতে কুবরা দান গরিবো দে। এই সমত আঁই আল্লাহর দরবারত আঁর উম্মতল্লা সুয়ারিশ গরিয়ুম দে, ডঁর গরি হন সুবহানাল্লাহ। وكان النبي يبعث إلى قوم خاصة, যে অইন্য অইন্য নবী অক্কলরে আল্লায় হনিকার এক্কান উপজেলার লাই, কেয়ার জেলার লাই, কেয়ার এক্কান প্রদেশর লাই, কেয়ার এক্কান রাষ্ট্রর লাই। আর আঁই নবীরে ফাটাইয়্যি দে, হোদার হোদাই যেদ্দুর, আঁর রেসালতর সীমানা তদ্দুর, ডঁর গরি হন সুবহান। এত নবী ফাই আল্লাহ আঁরারে নিয়ামত দান গরক, আমিন হঅ। এতল্লা আঁই থইলাম দে, ইন এনে কেনে তর্জমা হই অনরা আত তুলে দিলাম দে, ব্যাখ্যা গইল্লে বললাম। এতল্লা আল্লাহর কোরআনে হদ্দে, বিসমিল্লাহির রহমানির রহিম। ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা হাক্কা তুকাতিহি ওয়া লা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন। সুবহানাল্লাহ। আল্লাহ হদ্দে, এই ইমানদার অক্কল, আল্লাহরে যেইন গরি ভয় গরা ফরে এইল্লা গরি ভয় গরি নমাজ, রোজা, ইবাদত, রিয়াজত বেগ্গিন ঠিক রাখি। মরিবার সমত বেঈমান অই ন মরিস। নবীর লই বেয়াদবি গরি, বেনামাজি অইয়েরে, কোরআন সুন্নাত লই বেয়াদবি গরি, বেঈমান অই ন মরিস, ইমান লই মরিস। ডঁর গরি হন সুবহানাল্লাহ। আল্লাহ আঁরারে এইভাবে চলিবার তৌফিক দান গরুক। আঁর বাবা যেত্তে কেনি হই, আঁত্তু এক্কিনি গরি ইশারা গরা ফরে, ইন অনারারে হইয়্যে হতা, আঁরাত্তুন এহন বর্তমানে খুব সিদ্ধান্ত লই চলা ফরিবো। আঁরা ডেনে বাইয়ে চাই ন ফারিয়ুম, নাক সিধা সোনার মদিনা উজু চা ফরিবো। ঠিক না বেঠিক হঅ না? আঁরা ইক্কা গইদ্দে উইক্কার হতা হুনি ন ফারিয়ুম। অলি নবী কেনগরি চইল্যে ইয়ান চা ফরিবো, ঠিক না বেঠিক হঅ? তাই আঁরা সিদ্ধান্ত, ফাইলে খাইয়ুম, ন ফাইলে উস দেইক্কুম। তো অলি নবীর দামান ন ছাইজ্জুম, ঠিক আছে না? কোরআন সুন্নাহ ইজমা কিয়াস ছাইত্তাম নয়, হনিক্কায় মনগড়া ফতোয়া দিলে মাইনতাম নয়, ঠিক না বেঠিক হঅ? ওয়ারে ওয়ারে, ইক্কাত্তুন উইক্কা দুঁইত্তাম নয়, সুন্নি জামাত ছাইত্তাম নয়, ঠিক না বেঠিক হঅ? ওয়ারে ওয়ারে, সুন্নি জামাত মানে আতবর জামাত। আজিয়া বউত ডইল্যা বেয়াদবি চলে না ন চলে? কেন নবীর লই যারা বেয়াদবি গরিত্তারে, এই সাধারণ মাইনষর লই বেয়াদবি গরন হনো ব্যাপার ন, ঠিক না বেঠিক হঅ না? তাই আঁরাত্তু সিদ্ধান্ত লই যা ফরিবো, আল্লাহর শানত বেয়াদবি ন গইজ্জুম, নবীর শানত বেয়াদবি ন গইজ্জুম, সাহাবার শানত বেয়াদবি ন গইজ্জুম, অলি কেরামর শানত বেয়াদবি গইত্তাম নয়, মা বাবার শানত বেয়াদবি গইত্তাম নয়। কিল্লা মা বাবার কদমর তলে বেহেস্ত। সুবহানাল্লাহ। মা বাপ যেড়ে রাজি, খোদা এড়ে রাজি, ঠিক না বেঠিক হঅ? ওয়ারে ওয়ারে সিদ্ধান্ত লই যাইয়ুম। যেহেতু আঁরা হোসাইনি মুসলমান, গলার উদ্দি ছুরি চলিলেও মা বইন ভাই বন্ধু নামাজ ন ছাইজ্জুম, ঠিক আছে না? ওয়ারে ওয়ারে আঁরা সিদ্ধান্ত লই যাইয়ুম। আঁরা খ্রিস্টানর ফোয়া নয়, ইহুদি নাসারার ফোয়া নয়, মুসলমানর ফোয়া। মুসলমান অইয়েরে, কলমা ফরিয়েরে, যে মুখে কলমা ফরি, এ গালদি কেনে মদ খাইয়ুম, যে মুখে আল্লাহর নাম ধরি, এ গালদি কেনে ইয়াবা ট্যাবলেট খাইয়ুম, যে গালদি আল্লাহ রসুলর নাম লই দুরূদ শরীফ ফরি, এই বেকেনে সুদ খাইয়ুম, ঘুষ খাইয়ুম। এহন সুদখইয়া মানুষ আছে না হঅ না? বড় গরি হঅ না। সুদখোরার ডইল্যা বড় ফাফি আর নাই। যে সুদখোরা, বেয়াদবি মাফ গইজ্জুম, তাল্লা 73 গানর মতো গুনাহ আছে, এত্তুন এক্কান ছোড গুনাহ অইয়্যে দে, আল্লাহ মাফ গরক, নিজর ফোয়ায় নিজর মার লই জেনা গরন। হদ্দে ইয়ান, নাউজুবিল্লাহ মিন জালিক। এই ইয়ান অইয়্যে দে ছোড গুনাহ। এই 73 গান গুনার মালিক সুদখোরা, ডঁর গরি হন নাউজুবিল্লাহ। এহনো সময় আছে, তওবা তিল্লা গরি ঠিক অই যাগই। ওয়াকানা নারা লাগো, নারায়ে তাকবীর হঅ। میں تو بیمارِ نبی ہوں۔ MBN TV, একটি Islamic YouTube channel.